పెట్టుకున్నా మళ్ళీ నాన్నకు చూపించు ఎలా పెట్టుకుంటావు నాన్నకు చూపించు ఎలా పెట్టుకుంటావు నాన్నకు చూపించు దండం పెట్టుకుందా నోట్లో పెట్టుకో గుడ్ బాయ్ నాన్న అమ్మయ్యా ఓకే ఇట్స్ టైమ్ టు గో టు స్లీప్ నాన్నదా స్నానం చేస్తావా మొహం తుడిచేసుకుంటావా చాలు బాబాని నాకు ఇచ్చే బాబాని ఇచ్చేయమ్మా బామ్మకి ఇచ్చేమో థ్యాంక్ యూ మరి జపమాల బామ్మకిచ్చి జపమాల ఇచ్చి బామ్మకి ఇచ్చేయమ్మా మిడ్ నైట్ జపం చేసుకుంటావా బామ్మకి ఇచ్చేయమ్మా అది నాన్న మెళ్ళ వేసి నాన్నకి వేసి బండ్లో నాన్న మెళ్ళ వేస్తా నాన్న మెళ్ళకి వేయి నాన్నకి పెట్టు అమ్మకు పెట్టు నాకు పెడతావా నాకు పెడతావా పాపతావే అలసిపోయాం టాటా బాబాయ్ చెప్పు బాబాయ్ టాటా కాకా గుడ్ వెళ్తే వెరీ గుడ్ రెడీ